Hi everyone, আসসালামু আলাইকুম। Welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ভিডিও শেয়ার করমু। ইটা অইলো গিয়া, অনেকে কমেন্ট করছইন যে আমার সিঁড়ির সাইডটা শেয়ার করার লাগি একটু ক্লিয়ার করিয়া আর কি। তো আলহামদুলিল্লাহ, আমার গেছে ভালা লাগে। অনেকে কইছইন আমার ঘরর ডিজাইন দেখিয়া অনেকে তারার ঘরো এড করইন বা অনেক ইয়ো পাইন আর কি, আইডিয়া অকল পাইন। তো আমিও কিন্তু, আমি যে সময় আমার ঘর বানাইবার আগে আমিও অনেকর ভিডিও দেখছি ইউটিউবর মাঝে, দেখিয়া আমি কিন্তু অনেকখান থাকি আইডিয়া লইয়া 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 আর আমার ঘরো এড করছি। তো ঠিক আছে, আলহামদুলিল্লাহ, আমার গেছে ভালা লাগে ইটা। কেউ কেউ ইটা আরবার ইয়ো করইন, কইবা, "হ্যাঁ, তে আমার ঘর কপি করতা কেনে, তে আরক জনে করিলারা।" আমি ইটা মাইন্ড করি না, আমার গেছে আরো ভালা লাগে, সুন্দর লাগে। তো আমার আইডিয়াটা বা আমার চয়েসটা ও সবর গেছে যে ভালা লাগে। তো এই তো আজকে আমার সিঁড়ির এরিয়াটা আমি এই ক্লিয়ার করি আবার দেখাইরাম, যেরা যেরা দেখতা চাইছইন আর কি। আর আমি সিঁড়ির মাঝে SS pipe লাগাইছি, আমার গেছে SS pipe কিন্তু খুবই সুন্দর লাগতো, খুবই ভালা লাগতো। তো আমার সারা সিঁড়িয়ে আমি SS pipe লাগাইছি আর কি। আর এই তো আমার উপরে তো জিপসাম করা, আর ফিতা লাইট অখনো লাগানিও অইছে না। এবারও আনছি ফিতা লাইট আমি লন্ডন থাকি, বাট সময়র অভাবে ফিতা লাইটটা অখনো লাগানি অইছে না, খালি স্পট লাইট অকল লাগাইলা আর কি। তো কি আর করার, কিচ্ছু করার নাই, শর্ট টাইমর লাগি এবার আইছি, আর এবার তো বিয়ার লাগি দেশো আইছি। তো আলহামদুলিল্লাহ, যে কামর লাগি আইছি, আলহামদুলিল্লাহ, আল্লাহর দরবারে লক্ষ কোটি শুক্রিয়া, কামটা খুবই সুন্দর মতো অইছে। তো এই তো আমার ই এরিয়ার মাঝে আমি একটা সোফা রাখছি, অখনো একটা টি টেবুলও আনছি না। আর কটন ইটা তো আমি লন্ডন থাকি আনছি, আমার বাংলাদেশ থাকি কিনা নাই আর কি। তো সারা ঘররও আমি তিন রুমর কটন মনে আমি কিনছিলাম প্রথমে, পরে আমি সারা ঘরর কটনও আমি লন্ডন থাকি আনছি। তো আর মাঝখানোর মাঝে একটা রাগ দেওয়া অইছে, ইটা টাইল দিও রাগ করা, খুবই সুন্দর লাগে, ভালা লাগে। আর এরিয়াটা আমার গেছে খুবই সুন্দর লাগে। আর আমার সিঁড়িটা কিন্তু খুব সুন্দর অইছে, খুব সুন্দর ডিজাইন অইছে সিঁড়ির। আর SS pipe লাগানিও আমার লাগের, আমার টাইলে আর যেমন SS এ খুবই একটা ইয়ো করের, শাইন করের। তো দেখতে থাকউক্কা সবে, যেরা দেখতা চাইছইন, আশা করি ভালা লাগবো। আর আমার ভিডিও ভালা লাগলে please like, comment, share করতে ভুলবা না। আর চ্যানেল যদি সাবস্ক্রাইব করইন না, তো প্লিজ আমার চ্যানেলটা সাবস্ক্রাইব করিয়া দিবা। আর ইতিমধ্যে তো যেরা সাবস্ক্রাইব করছইন, সবাইরে আমার মন থাকি অনেক অনেক দোয়া আর ভালোবাসা। এই তো ইটা একটা বাথরুম, এই বাথরুমর মাঝে আমি বাথ লাগাইছলাম, কই অত বড় ঘরর মাঝে একটা বাথ থাকতো না নি, অখন পর্যন্ত বাথও তো করা অইছে না। আমার প্রতিটা বাথরুমও আমার খুবই ভালা লাগে, যেন টাইল অইল গেছইন, আমি খুব আমার চয়েস, আমার নিজর চয়েসেও আমি লইছি, তো খুবই সুন্দর লাগে আমার প্রতিটা বাথরুমরও। আর বাথরুমর মাঝে তো প্লাস্টিকর দরজা দেওয়া অইছে, কেনে পানি টানি লাগলে তো লাকড়ির দরজা দিলে নষ্ট অই যিবো, এর কারণে প্লাস্টিকর দরজা দেওয়া অইছে। আল্লায় আমার ভাইরে, ভাই তো মারা গেছে, ইটা অখন আমি কইতাম পারি না, এই সাহস আমার অখন পর্যন্ত অইছে না। বা কেউ যদি কয়ও যে অমুক মারা গেছে, ইটা আমি সহ্য করতাম পারি না। কিন্তু সত্য ইটা, ভাই আর নাই। আজকে 2 বছর অই যার, জুলাইত 2 বছর অইবো, ভাই আর দুনিয়ার মাঝে নাই, ভাই আল্লার গেছে। আমার ভাইয়ে এত সুন্দর করিয়া কাম করাইছে, এত নিখুঁতভাবে। আর এই যে জিনিস অকল, টাইল কউক্কা বা ঘরর জিনিস কউক্কা, প্রতিটা জিনিস যে সময় আমার ভাইয়ে কিনে, ভিডিও কল দিয়া দিয়া, আটিয়া আটিয়া দোকানে দোকানে ভিডিও কল দিয়া দিয়া আমার ভাইয়ে আমারে দেখাইছে। তো আমার চয়েস লাগতো না, কুনু সময় আমার মনো অয় না আমার ভাইয়ে একটা বিরক্ত অইছে বা কইছে না। ইলা তো আমরা অইলেও কইমু যে, "দূর ওরে গো, তুমার কিতার লাগি চয়েস লাগে না, আর পারতাম নায়।" আমার ভাইয়ে উফ করি কুনু একটা সময় কইছে না। আল্লাহ, আমার ভাইর আমি দোয়াও করি যে আমার ভাইয়ে আমারে যেলাখান সম্মান করতো, যেলা মহব্বত করতো, আল্লায় আমার ভাইরে ওলা সম্মানই করি রাখতা, ওলা মহব্বত করি রাখতা। আমার ভাইয়ে একদিন কইছিল যে, "আফা, 99 ভাগ মায়া আল্লার আমরারে দিয়া, 100 ভাগর মাঝে আর 1% আল্লায় আমরার গেছে দিছইন। আমরার 1%-এ যদি আমরার অত মায়া, তো আল্লার গেছে যে 99%, আল্লার কতখান মায়া আমরার। তো আমি আল্লার গেছে কই, "আল্লা, এই কথাটার কারণেও, এই কথাটার উছিলায় তুমি আমার ভাইগুরে মায়া করি অলাখান রাখিও।" আমার 1%-এ যদি অলাখান মায়া, তে তুমার 99%-এ কতটুকু মায়া গো আল্লা। এত সুন্দর করি আমার ভাইয়ে কাম করাইছে, আল্লা পাকে তারে এই ক্ষমতা দিছলা, কুনু একটা খুঁত নাই নিখুঁতভাবে। আর এই যে জিনিস কিনছি, একটা দিন উফ কইছে না যে আর ভালা লাগের না, তুমার কেনে চয়েস লাগে না। আল্লায় এই সবর খাতিরে আমার ভাইরে জান্নাতের উচ্চ মাকাম দান করতা, আল্লার ঘরর গালাত আমার ভাইরে একটা ঘর বানাইয়া দিতা, আমি দোয়া করি। ভাইয়ে যেটা করিয়া আমারে দিয়া গেছে, দুনিয়ার মাঝে অনেক বাফে ইতা করিয়া দিয়া যাইন না। একমাত্র আমার আল্লায় জানইন আর আমি জানি, আর অনেকেও জানইন, আর অনেক যেরা জেলেস যেরার গেছে আছে, তারা জানতা নায়, ইটা হুনলে তারা নিতা পারতা নায়। বাট আমার আল্লায় জানইন আমার ভাইয়ে কতটুকু আমার লাগি করছে, আর আমি জানি, আর অনেকে জানইনও। তো সবে আমার ভাইর লাগি দোয়া করবা, আল্লায় আমার ভাইরে জান্নাতর উচ্চ মাকাম দান করতা। ভাইয়ে আমারে যতটুকু এই ঘরর তলে কষ্ট করছইন, শ্রম দিছইন, আমি আল্লার গেছে দোয়া করি, আল্লায় সদগায়ে জারিয়া হিসাবে তার সব শ্রম, সব কষ্ট কবুল করিয়া নিতা, আর আল্লায় তারে অমলা আল্লার ঘরর গালাত একটা ঘর বানাইয়া দিতা। সবে আমার ভাইর লাগি দোয়া করবা। আর আমার ভাইটারে অনেকে অখনো কনফিউজ কুন ভাইটা, আমার ভাইটার নাম খালেদ আছিল, অনেক ভিডিওর মাঝে যেরা দেখছইন চিনবা, আর নতুন যেরা তো এড অইছইন তারা তো চিনতা নায়। সবে আমার ভাইটার লাগি দোয়া করবা। আসলে ভাইটার কথা মাতলে আমি ইমোশনাল অই যাই। আল্লা পাকে আমারে সবর করার শক্তি দিতা, তৌফিক দিতা। কারণ দুনিয়া তো দুনিয়ার গতিতে চলেরও, যে যার তো যার অউ, বাট দুনিয়া তো দুনিয়ার গতিতে চলের, আমরা চলতাম অইবো, দুনিয়াদারি করতাম অইবো। কিন্তু যার যায় হে বুঝে, তার কইলজাটা আর আগর মতন থাকে না। তার কইলজাটা লাগে কে খুলিয়া নিছেগি। তো আল্লা পাকে সবরে সবর করার তৌফিক দিতা। আর আমি দোয়া করি আসলে আল্লায়, অখনকু দুনিয়ার মাঝে বেশি মানুষ heart attack, stroke, young young মানুষ অকল যাইরা, আল্লায় হায়াত দিতা, সবরে হায়াত বাড়াইয়া দিতা। হায়াত শেষ অই যায়, আল্লায়ও নেইনগি, আল্লায় অতদিনর হায়াত দিয়া দিছইন, আরও উছিলা দি আল্লায় নেইন। তো আমি দোয়া করি আসলে আল্লায় ইলাখান এই মৃত্যুটা থাকি মাফ করতা আমরা সবরে, হায়াতর রিজেকো আল্লায় বরকত দিতা সবরে। ইলাখান হঠাৎ করি যাওয়া, যেমন আমরা যাইমু তো সব, হঠাৎ করি যাওয়াটা আসলে মানিয়া নেওয়া যায় না। আর যার যায় তার পুরা ফ্যামিলিটা একবারে নিঃস্ব লাগে অই যায়গি মনে মনে। তো আল্লায় মাফ করউক্কা আমরারে, আমরার হায়াতর রিজেকো বরকত দেউক্কা, সবে সবর লাগি দোয়া করবা। আর এই তো প্রায় আমি ভিডিওর শেষ প্রান্তে আইছি একবারে মাতিয়া মাতিয়া। আশা করি যেলাখান যে চাইছইন দেখতা ক্লিয়ার করি দেখাইতাম পারছি। তো সব ভালা থাকবা, সুস্থ থাকবা। আর ইতা ভিডিও কিন্তু আমি আরও আগেও শেয়ার করছি, বাট অখন নতুন করি আমারে কমেন্ট করা অইছে যেন ক্লিয়ার করিয়া কি দেখাইতাম, তো আর দেখাইলাম। ভাইয়ে আমারে সোনার বাড়ি সোনার ঘর বানাইয়া দিয়া গেছইন। আল্লা পাকে আল্লার ঘরর গালাত অমলা সোনার একটা বাড়ি আমার ভাইরে বানাইয়া রাখবা। তো সব ভালা থাকবা, সুস্থ থাকবা। আজকের ভিডিও খানও আমি শেষ করিলাইমু। আল্লাহ হাফেজ সবাইকে।